견제 없는 거 아니에요? 있어요? 있어요. 나이스 볼. 아, 견제는 있어요? 야, 투 스트라이크야. 견제도 되겠다. 애들 너무 리드 많이 나가 있는데. 삼진. 아, 나이스. 그렇지. 아, 나이스. 김희준 2루까지 가. 2루까지 가. 가. 야, 빨리 가. 야, 가. 이준아. 김희준. 5점 났어. 5점. 아, 4점이죠. 나이스. 원아웃이야, 원아웃. 그렇지! 나이스! 달려. 나이스 베이비! 김희준 나이스! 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 아, 잘했다. 예, 18. 배트값을 해야 돼. 제가 웬만하면 이런 얘기 안 하는데 도구가 사람을 만. 괜찮으니까. 짝짝짝짝짝 김희준한테 잡자. 그렇지! 너무 잘했다. 야, 진짜 아름답다. 이준아 잘했어. 야, 마무리 나이스. 지금 점수 냈잖아. 어? 지금 점수 냈잖아 얘들아. 안 내는데요? 영점이잖아. 아직 안 냈는데. 세이비다. 이미 들어왔어 샤넬. 슈야 보면서 앞뒤다 보면서. 신인들. 낮게 던져. 짝짝짝짝짝 김희준한테. 뛰어. 나이스.